హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు? ఈరోజు వీడియో వచ్చేసి మై ఫ్రిడ్జ్ డీప్ క్లీనింగ్ అండ్ ఆర్గనైజేషన్తో పాటు క్లాత్స్ లేకుండా వితౌట్ వాటర్ వితౌట్ సోప్తో ఫ్రిడ్జ్ని ఎలా క్లీన్ చేయాలన్నది ఈజీ మెథడ్లో చూపిస్తాను, చూసేయండి. సో చూస్తున్నారు కదా, ఇది వచ్చేసి మా ఫ్రిడ్జ్ అన్నమాట. ఒకసారి ఇప్పుడు నేను క్లీన్ చేయకముందు ఎలా ఉందో అన్నది చూపిస్తాను, ఆఫ్టర్ క్లీనింగ్ ఎలా అయిందో అన్నది కూడా చూపిస్తాను. సో చూడండి, ఇది డీప్ ఫ్రిడ్జ్. సో ఒకసారి క్లీన్ చేసి మీ అందరికీ చూపించాలని ఈ మధ్యన క్లీన్ చేయలేదు. ఎలా ఉందో చూసారా, మూటలు మూటలుగా అన్నీ తోసేసాను. అలానే ఇప్పుడు కింద కూడా తీసి చూపిస్తాను, చూడండి. సో ఇప్పుడైతే ఎంత డర్టీగా ఉంది. సో వన్స్ క్లీన్ అయ్యాక ఎలా ఉంది అన్నది నేను చూపిస్తాను. ఎలా నీట్గా ఆర్గనైజ్ చేసుకున్నాను, అలానే ఎలా క్లీన్ చేసుకున్నాను అన్నది కూడా చూపిస్తాను. చూడండి, డౌన్ సైడు బాగా మురికి పట్టేసింది. యాక్చువల్గా వీడియో చేయాలని నేను 1 month నుండి కూడా క్లీన్ చేయకుండా ఉంచాను. ఇలాగా డర్టీగా ఉన్నది క్లీన్ చేస్తేనే కదా మీకు కూడా చూడడానికి ఎస్ ఇది బాగా పనిచేసింది అనిపిస్తుంది. అందుకనే క్లీన్ చేయకుండా ఉంచాను. సో ఇప్పుడైతే క్లీనింగ్ స్టార్ట్ చేస్తాను. సో ఇప్పుడు చూడండి, నేను ఫుల్గా ర్యాక్స్ అన్నీ తీసేసాను, మొత్తం ఐటమ్స్ అన్నీ కూడా ఖాళీ చేసేసాను. ఇప్పుడైతే ఇలా ఉంది. ఫస్ట్ అయితే కిందలో మనం క్లీన్ చేసుకుందాం, తర్వాత డీప్ ఫ్రిడ్జ్ క్లీన్ చేద్దాం. ఇక చూడండి, నేను తీసిన ర్యాక్స్ కూడా ఇక్కడే పెట్టాను. వీటిని కూడా నేను వాటర్తో వాష్ చేయను. వీటిని ఎలా క్లీన్ చేస్తాను అన్నది కూడా మీకు చూపిస్తాను. సో ఇప్పుడు వచ్చేసి నేను వీటిని కూడా ర్యాక్స్ బయటికి తీయట్లేదు, ఇలా ఇక్కడే ఉంచుతున్నాను. ఇక్కడే ఉంచి నేను ఇప్పుడు ఓపెన్ చేస్తాను. అలానే చూడండి, బాస్కెట్ కూడా ఓపెన్ చేస్తున్నాను. సో ఇది కూడా ఇంత మురికిగా ఉంది కదా, సో దీన్ని కూడా ఇక్కడే ఉంచి క్లీన్ చేస్తాను. చూడండి, సో ఎలా క్లీన్ చేస్తాను, నో వాటర్, నో సోప్, నో నథింగ్, ఎనీథింగ్ అంటున్నాను కదా, ఎలా క్లీన్ చేస్తానని అనుకుంటున్నారు కదా. సో ఇప్పుడు మీకు చూపిస్తాను, చూడండి. సో ఇదన్నమాట నేను యూస్ చేసేది. ఈ వెట్ టవల్స్తో నేను ఇప్పుడు ఫ్రిడ్జ్ని అయితే క్లీన్ చేస్తాను. వీటిని బాగా ఇది క్లీనింగ్ అయితే చాలా నీట్గా అవుతుంది, చాలా యూజ్ఫుల్ అనమాట. ఉన్న చోటనే కూర్చొని మనం నీట్గా క్లీన్ చేసేసుకోవచ్చు. 10 సార్లు మనం వాటర్ కోసం అని కిచెన్లో బాత్రూంలోకి అటు ఇటు తిరగాల్సిన అవసరం ఉండదు. ఉన్న చోటనే మనం క్లీన్ చేసేసుకోవచ్చు. పైగా అవి ఏదైనా ఏ బ్రాండ్ అయినా పర్వాలేదు. ఇవి తెలుసు కదా అందరికీ, బేబీ వైపర్స్. సో ఇందులో ఎలాగా మనకి స్మెల్ కూడా రాదు, మంచిగా ఫ్లేవర్ స్మెల్ ఉంటుంది, శానిటైజర్ ఉంటుంది, అన్నీ ఉంటున్నాయి కాబట్టి మనకి ఫ్రిడ్జ్ నీట్గా క్లీన్ అయిపోతుంది. స్మెల్ ఉండదు, జిడ్డు మరకలు ఉండవు, ఏమీ ఉండవు. ఒకసారి క్లీన్ చేసి చూపిస్తాను. ఒక్కసారి మా కిచెన్ ఇలా చూడండి. ఫ్రిడ్జ్లో ఉన్న ఐటమ్స్ అన్నీ కూడా నేను బయట పెట్టాను కదా, సంసారం అంతా కూడాను. చూడండి, ఇప్పుడు వీటన్నిటిని కూడాను మళ్ళీ ఎలా ఆర్గనైజ్ చేసుకుంటాను అన్నది కూడా ఈ వీడియోలో చూపిస్తాను. ఈ వీడియో ఒక మోటివేషన్ వీడియోలా కూడా మీకు ఉంటుంది. చూస్తున్నారు కదా, నేను ఓన్లీ వెట్ టిష్యూతో మాత్రమే క్లీన్ చేస్తున్నాను.
ఇదిగో చూడండి, పైన మొత్తం అయితే క్లీన్ చేసేసాను. సో మీకు తెలుస్తూ ఉంటుంది పైన ఎలా ఉంది కిందన ఎలా ఉంది అన్నది. 2 ర్యాక్స్ వరకు కూడా నేను క్లీన్ చేశాను కాబట్టి 2 ర్యాక్స్ బాగానే ఉన్నాయి. కిందన చూడండి మీకు డస్ట్ కనిపిస్తుంటుంది. ఈ 2 కూడా నేను ఒక్క టిష్యూ పేపర్తోనే చేశాను. సో ఇంకా దాంట్లో తడి అయితే ఉంది. ఆ తడి ఉన్నంత వరకు కూడా మనం ఆ పేపర్ని యూజ్ చేసుకోవచ్చు. సో ఇప్పుడు కూడా నేను ఒకసారి దాంతోనే క్లీన్ చేసి తర్వాత కొత్త టిష్యూ తీసుకుంటున్నాను. ఇది చూడండి పూర్తిగా కిందన. సో ఇలా చూస్తున్న ఈ మురికి కూడాను చాలా నీట్గా క్లీన్గా వదిలేస్తుంది చూడండి. నేను జస్ట్ ఈ వెట్ టిష్యూ పట్టుకొని రుద్దుతున్నాను. నేను వేరే స్క్రబ్స్ కూడా ఏమీ యూజ్ చేయట్లేదు. జస్ట్ ఆ వెట్ టిష్యూ పట్టుకొని రుద్దుతుంటేనే అది వదిలేస్తుంది. అందులో తడి ఉంటుంది కదా, ఆ తడి తగిలి అవి వచ్చేస్తున్నాయి అన్నమాట. చూడండి ఎంత క్లీన్గా నీట్గా అయిపోతుందో, ఈజీగా అయిపోతుంది. మీకు వీడియో చూస్తే అర్థమవుతుంది. నేను ఒక చేత్తో ఫోన్ పట్టుకొని ఒక చేత్తోనే చేస్తున్నాను. మొత్తం సింగిల్ హ్యాండ్తోనే మొత్తం అంతా చేశాను. ఇప్పుడు నేను ఇక్కడ డ్రై టిష్యూ తీసుకున్నాను. నార్మల్ టిష్యూస్ ఉంటాయి కదా, ఆ డ్రై టిష్యూ తీసుకొని దాంతో ఒకసారి నీట్గా తుడిచేసుకుంటున్నాను. సో ఈ వెట్ టిష్యూలో కొంచెం తడి ఉంటుంది కదా, ఆ తడిని కూడా ఇది పూర్తిగా తుడిచేసి నీట్గా కనిపిస్తుంది, షైనింగ్ వచ్చేలా అనిపిస్తుంది. సో అందుకని నేను డ్రై టిష్యూతో తుడుస్తున్నాను. చూడండి మీకే తెలుస్తుంది. సో ఇప్పుడైతే మొత్తం క్లీన్ చేసేసాను. చూడండి ఒకసారి చూపిస్తున్నాను. ఇప్పుడు డోర్ని క్లీన్ చేసుకుంటున్నాను. డోర్ దగ్గర ఉండే ర్యాక్స్ అవి ఉంటాయి కదా, సో అవన్నీ తీసేసాను. ఇప్పుడు అక్కడైతే క్లీన్ చేసుకుంటున్నాను. చూసారా అక్కడ మరక ఎలా ఉండేదో, అది తుడవగానే పోయింది. మీకు చూపిస్తున్నాను నేను. చూడండి చిన్న చిన్నవి కనిపించినట్టుగా ఉన్నాయి కదా మచ్చల్లో మరకలు అయ్యి, వాటిని కూడా నీట్గా వదిలేస్తుంది. ఇలా ఒకసారి వెట్ టిష్యూతో క్లీన్ చేసిన తర్వాత డ్రై టిష్యూతో కూడా ఒకసారి తుడిచేస్తున్నాను. అంతేనే, ఇంకా క్లీన్గా నీట్గా అయిపోతుంది. ఇంకా ఇంతకుముందు ఎలా ఉందో ఇప్పుడు ఎలా ఉందో మీకు రిజల్ట్ అయితే తెలిసింది అనుకుంటున్నాను. సో ఇప్పుడు ఈ సీడ్స్ని కూడా నేను ఈ టిష్యూతోనే క్లీన్ చేసేసుకుంటున్నాను. ఈ టిష్యూస్ని యూజ్ చేసి ఈ సీడ్స్ని కూడా క్లీన్ చేస్తున్నాను. చూడండి
సో ఇది వచ్చేసి వెజిటేబుల్ బాస్కెట్ అనమాట. సో దీన్ని కూడా నేను టిష్యూస్తోనే క్లీన్ చేసి ఇందులో పెట్టుకుంటున్నాను. అలానే లోపల పేపర్స్ వేసుకుంటున్నాను ఇందులో. సో క్లీనింగ్ అయిపోయింది కాబట్టి వెజిటేబుల్స్ కూడా పెట్టేసుకుంటున్నాను. ఇలా ఎక్కడదక్కడ క్లియర్ చేసేసుకుంటూ మనది ఎప్పటికప్పుడు పెట్టేసుకున్నామంటే పెద్ద పని అనిపించదు. సో ఒకసారి క్లీన్ చేసుకుందాం, తర్వాత అన్నీ ఆర్గనైజేషన్ చేసుకుందాం అంటే మనకి టైం అవుతూ ఉంటుంది, బద్ధకం కూడా వచ్చేస్తుంది. అందుకని ఇలా దేనికి ఏ ర్యాక్ ఆ ర్యాక్ క్లీన్ చేసుకుని ఎందులో ఉండాల్సిన ఐటమ్స్ అయితే అందులో నేను పెట్టేస్తున్నాను. చూడండి. సో ఇది చూడండి, ఇది కూడా అడుగుది బాగా కిందగా ఉన్నవి ఎక్కువగా మురికి పెట్టేసాయి. ఇవి కూడా జస్ట్ ఇలా అంటే చాలా అలా వదిలేస్తుంది అనమాట. ఒకసారి నార్మల్గా తుడిచి తర్వాత గట్టిగా నొక్కి తుడిస్తే వదిలేస్తుంది అనమాట. సో ఇప్పుడు ఇందులో ఉన్న ఐటమ్స్ కూడా ఇందులో పెట్టేసుకుంటున్నాను. పాలు, సాసర్స్ అలాంటివన్నీ ఉంటాయి కదా, పిక్కల్స్, మైనస్, కిచప్స్ ఇలాంటివన్నీ కూడాను ఇందులో పెట్టేసుకుంటున్నాను. మిగతా ర్యాక్స్ అన్నీ కూడాను ఇలా కూర్చొని నీట్గా క్లీన్ చేసేసుకుంటున్నాను. సో ఒక హాఫ్ అన్ అవర్ కూర్చుంటే మొత్తం అంతా క్లీన్ అయిపోతుంది. వీడియో తీస్తూ చేస్తున్నాను కాబట్టి కొంచెం లేట్ అయింది, లేదంటే చాలా స్పీడ్గా చేసేసుకోవచ్చు. అలా వాటర్ కోసం పరిగెట్టడం, కడుక్కోవడం, తోముకోవడం, మళ్ళీ వాటిని ఎండలో ఎండబెట్టుకోవడం అన్నీ అసలు ఏం అవసరం లేదు. ఇలా నీట్గా ఈజీగా చేసేసుకోవచ్చు అన్నమాట. సో ఇప్పుడైతే ఇక్కడ అన్ని మసాలాస్ పెట్టుకుంటున్నాను. మసాలాలన్నీ కూడాను నేను ఇక్కడ పెట్టుకుంటాను, ఇలా ఫ్రిడ్జ్లో వాడుకునేవి. వన్స్ ఓపెన్ చేశాక ఫ్రిడ్జ్లో పెడతాను, ఓపెన్ చేయకపోతే బయట ఉంచుకుంటాను. అలానే అల్లం కూడా నేను ఇలా కవర్లోనే పెట్టుకుంటాను. సో బాక్సుల్లో పెట్టుకుంటే కొంచెం ప్లేస్ అడ్జస్ట్మెంట్ అవ్వదని అల్లం, పచ్చిమిర్చి, లెమన్ ఇలా అన్నీ కూడా నేను కవర్లో పెట్టుకుంటాను. సో అలా అయితే నాకు ప్లేస్ అడ్జస్ట్ అయినట్టు అనిపిస్తుంది. ఇక్కడ చూడండి, ఇప్పుడు ఇవన్నీ కూడా క్లీన్ చేసేసాను కదా. ఇడ్లీ పిండి, చట్నీ, అలానే అల్లం వెల్లుల్లి పేస్టు అన్నీ కూడాను పెట్టుకుంటున్నాను అనమాట. సో ఇక్కడైతే నేను ఎగ్స్ పెట్టుకుంటున్నాను. కింద చూడండి బ్లూ కలర్ బాక్స్ కనిపిస్తుంది కదా, అది మష్రూమ్ అనమాట. మష్రూమ్ తీసుకునేటప్పుడు నేను ఎప్పుడు కూడా బాక్సులని అంటే పడేయకుండా ఉంచుకుంటాను. అలా దేనికైనా వాడుకోవచ్చు అనమాట వాటిని. సో ఇప్పుడైతే నాకు అక్కడ ఎగ్స్ ప్లేస్ లేదు కాబట్టి ఇందులో ఈ బౌల్లో వేసి ఇలా పెట్టుకున్నాను. ఒకసారి చూడండి, మొత్తం అన్నీ కూడా క్లీన్గా నీట్గా ఇలా సర్ది పెట్టుకున్నాను. సో ఇప్పుడైతే డీ ఫ్రిడ్జ్ దగ్గరికి వచ్చాం. సో డీ ఫ్రిడ్జ్ చూడండి ఎలా ఉందో. ఇప్పుడు దీన్ని ఎలా క్లీన్ చేసుకున్నాను అన్నది కూడా మీకు చూపిస్తాను. చూడండి, ఇది కూడా ర్యాక్స్ అన్నీ ఓపెన్ చేశాక ఇలా ఉందన్నమాట. సో ఇప్పుడైతే దీన్ని క్లీన్ చేస్తున్నాను.
సో ఇక్కడ వచ్చేసి కొంచెం నాన్ వెజ్ ఎక్కువగా పెడుతుంటాం కదా, నాన్ వెజ్ బ్లడ్ అది కూడాను బాగా ఉంది. డీప్ ఫ్రిడ్జ్ అయితే నేను క్లీన్ చేసి 2 months అవుతుంది అనుకుంటాను. డీప్ ఫ్రిడ్జ్లో ఎనీ టైం ఏదో ఒకటి ఉంటుంది నాన్ వెజ్. సో డీప్ ఫ్రిడ్జ్ క్లీన్ చేయకుండా కిందనే అలా క్లీన్ చేసేస్తూ ఉంటాను. కాబట్టి ఇది కొంచెం నాకు గట్టిగానే రుద్దాల్సి వచ్చింది. అయినా కూడా చాలా ఈజీగా వదిలేసింది. చూడండి, ఒకసారి క్లీన్ చేశాక మీకు చూపిస్తాను. ఇక్కడ కూడా సేమ్ అదే టిష్యూస్ అయితే నేను యూజ్ చేశాను, వెట్ టిష్యూస్ అండ్ డ్రై టిష్యూస్. కాకపోతే కొంచెం రబ్ చేయడం అయితే కొంచెం హార్డ్గా రబ్ చేయాల్సి వచ్చింది. అంతేకాని దీనికి కూడా నేను ఏ సోప్ కానీ స్క్రబ్ కానీ పెట్టలేదు. ఫ్రిడ్జ్ ఆల్రెడీ కొంచెం తడిగా ఉంటుంది కదా, దానితో నేను ఫ్రిడ్జ్ ఆఫ్ చేశాను కాబట్టి కొంచెం వాటర్ అయితే వస్తుంది. సో ఆ వాటర్తో నేను ఈ టిష్యూతో క్లీన్ చేసేటప్పటికి మొత్తం నీట్గా క్లీన్గా వదిలేసింది. చూడండి, ఇప్పుడు ఒకసారి చూపిస్తున్నాను ఎంత నీట్గా వచ్చిందో కదా. ఇందాక ఎలా ఉంది, ఇప్పుడు ఎలా ఉందో చూసారా. ఇప్పుడైతే ఇందులో కూడాను అన్నీ నేను పెట్టేసుకుంటున్నాను, నాన్ వెజ్ ఐటమ్స్ అన్నీ కూడాను. సో ఫిష్ అలానే చికెను, ఇది వచ్చేసి చికెన్ ప్రాంక్స్ అన్నమాట. ఇంకా డీప్ ఫ్రిడ్జ్ ఐటమ్స్ అన్నీ కూడా నేను ఇందులో పెట్టేసుకుంటున్నాను. చీజ్, మిక్స్డ్ వెజిటేబుల్స్, పన్నీరు, ఇలా అన్నీ కూడాను ఇక్కడ ఇలా పెట్టుకుంటున్నాను అనమాట. సో ఇక్కడ కూడాను ఇప్పుడు నేను అన్నీ కూడా నీట్గా ఆర్గనైజ్ చేసుకున్నాను. సో ఇవి వచ్చేసి కుక్కర్ గ్యాస్ కట్స్, వాటిని కూడా నేను ఫ్రిడ్జ్లో పెట్టుకుంటాను. డీప్ ఫ్రిడ్జ్లో పెట్టుకుంటే మనకి విజిల్ బాగా వస్తుందన్నమాట. సో ఇప్పుడైతే బయట కూడా క్లీన్ చేసేస్తున్నాను. ఈ ఫ్రిడ్జ్ వచ్చేసి 10 years ఫ్రిడ్జ్ అండి. మేము పెళ్ళైన కొత్తలో ఈ ఫ్రిడ్జ్ని అయితే కొనుక్కున్నాం. సో ఇప్పటికీ కూడా వర్క్ అవుతుంది. లైట్ అయితే పోయింది ఫ్రిడ్జ్లోని, మిగతా అంతా కూడా అన్నీ కూడా కండిషన్లోనే ఉన్నాయి. బాగా కూల్ అవుతూ ఉంటుంది. సో ఫైనల్గా అయితే ఈ విధంగా నేను ఫ్రిడ్జ్ని క్లీన్ చేసి ఆర్గనైజ్ చేసుకున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. వన్స్ క్లీన్ అయ్యాక ఎలా ఉన్నదన్నది కూడా మళ్ళీ ఇంకోసారి మీకోసం చూపిస్తున్నాను, చూసేయండి.